聖誕節又到，送禮清單長過聖誕物。送朱古力太普通，送護膚品怕敏感，送水杯又無新意。京犬香醇嘅片片果茶又健康，又有新意，又抵飲，最啱送禮。飲杯京犬咳咳停鹹檸茶，喉嚨即刻舒服晒。飲杯京犬醒下啦山楂茶，送你一個小假期。日日飲京犬變靚靚蜜桃茶，面色紅潤，充滿自信。飽飽滯滯，飲杯京犬消消滯鳳梨茶，幫你回復輕盈。片片果茶節日版，一套4款，60蚊4包，100蚊8包，送禮自用都啱晒。即刻去我哋網店選購啦！